ของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่ขลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล พระประเทศชาติไทยทวีมีชัยชโย นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวด ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ คุณงามความดีตี้ท่านตังหลายได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ตลอดเถิงพระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู เป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฮับฟังตังหลาย เปิดวิทยุฮับฟัง ขอหื้อมีความสุขก๋ายและสุขใจ๋เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคนนานแสนนาน พร้อมกั๋นนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระเปื้อหื้อเป๋นสิริมงคลต่อไป ว่าพร้อมกั๋นเน่อ ประนมมือขึ้น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมันตะมัง ก๋านฟังธรรมต๋ามกาลเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในวัด มาเถิงในตี้นอน มาเถิงในมุ้งในสุด เถิงครัวเฮือน เถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง เปื้อหื้อปี้น้องตังหลายได้ฟังธรรมะ อันเป๋นอาหารตางจิตตางใจ๋ ตุ๊ลุงจะได้ย้ำแถมกำนึ่งว่า อาหารก็ดี น้ำก็ดี ข้าวก็ดี ลมหายใจ๋ทุกวันทุกวันนี้ก็ดี อันนี้เป๋นอาหารตางร่างก๋าย เฮาได้กิ๋นเข้าไปทุกวันทุกวัน บ่าเดี่ยวนี้กิ๋นเปียวเมื่อค่ำเมื่อคืนปู้น ปอดึกปอดื่น ตี๋ 1 ตี๋ 2 ก็มีอาหารกิ๋น บ้านเฮาเมืองเฮาบ่เดือดร้อน บ่มีใผกั้นต๋าย อันนี้เป๋นอาหารบำรุงร่างก๋าย ความฮู้ต่างๆ ตี้เปิ้นมีโรงเรียนอนุบาล โรงเรียนประถมมัธยม ตลอดเถิง ปวส ปวช วิทยาลัยต่างๆ ช่างกล ช่างยนต์ ช่างวาด ช่างแต้ม ช่างเขียน และมหาวิทยาลัย ตั้งแต่ปริญญาตรีเถิงปริญญาเอก มีหมดในบ้านเฮาเมืองเฮา จะเฮียนอะหยัง ศึกษาอะหยัง เป๋นวิชาชีพ สะดวกสบายทุกอย่าง อันนี้เป๋นอาหารเข้าตางสมอง เฮาก็บ่อึบ บ่อยาก บ่กั้นสักอย่าง ส่วนธรรมะนี่เป๋นอาหารตางจิตตางใจ๋ ในพระพุทธศาสนาของเฮานี่เน้นตางใจ๋ ถ้าว่าคนเฮามีศีลมีธรรมแล้ว บ่หันแก่ตั๋ว บ่หันแก่ได้ บ่หันแก่หมู่แก่คณะ โลกเฮาจะสันติภาพ บ่ต้องรบราฆ่าฟันบั่นแตงกั๋น ทุกวันนี้ตี้ฆ่าฟันบั่นแตงกั๋น เพราะเหตุว่าบ่มีอาหารตางใจ๋ โลภแต่ตันหันแต่ได้ ผิดกั๋นเถียงกั๋น หันแก่ตั๋ว อาฆาตเคียดแค้นพยาบาท ทำไปเปื้อหวังเข้าปากเข้าต๊องอย่างเดียว บ่หวังเปื้อความสุขความสมบูรณ์ของโลก ของพลเมืองของโลก หมกมุ่นอยู่ในทรัพย์สมบัติ จ๋นขณะนี้เรียกว่าวัตถุนิยม อยู่บ่ม่วนกั๋นเพราะวัตถุนิยม นิยมของทรัพย์สมบัติเกินไป มีแล้วมีแถม เอาแล้วเอาแถม ของเจื๊อนั้นจะผิดกฎหมายบ้านกฎหมายเมือง ผิดศีลผิดธรรม บ่เข้าใจ๋ เอากั๋นซื่อๆ ต๋านั้นน่ะ แล้วความเดือดร้อนวุ่นวายก็เกิดขึ้น เพราะคนเฮาขาดอาหารตางใจ๋ ในพระพุทธภาษิตกล่าวไว้ว่า มโนปุพพังคมะธัมมา มโนเศรษฐา มโนมายา แปลว่าธรรมทั้งหลายมีใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ ถ้าใจ๋เฮามีศีลมีธรรมแล้ว ก๋ายก็อย่าบ่ไปทำประพฤติชั่ว กำปากกำคอก็บ่กะเกะกะละลานใผ ถ้าใจ๋บ่เต๋มเปี่ยมด้วยคุณธรรมแล้ว จะทำไปเรื่อย เพราะขาดคุณธรรม ซึ่งเป๋นของจีรังและยั่งยืนตวย ทุกอย่างอยู่ตี้ใจ๋ ถ้าใจ๋มีศีลมีธรรม เพราะฉะนั้น ตุ๊ลุงจึงเอาธรรมะมาประกาศหื้อปี้หื้อน้องตังหลายฟัง ทุกวัน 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 ขอหื้อคนเฮานั้น ได้เอาธรรมะมาใส่ตางจิตตางใจ๋ หื้อนักๆ แล้วสันติภาพจะเกิดขึ้นในบ้าน ในครอบครัว ในประเทศชาติบ้านเมือง ถ้าบ้านหลังใดขาดคุณธรรมศีลธรรม บ่มีอะหยังป้อนเข้าโฮงงาน มันก็จะวุ่นวายอย่างตี้เฮาฮู้เฮาหันกั๋น นอกอกนอกใจ๋กั๋นบ่เบอะบ่เบอ เพราะว่าบ่มีธรรมะป้อนเข้าโฮงงานคือใจ๋ หมู่นี้เป๋นต้น ในหลวงเปิ้นเกยพระราชทานโอวาทหื้อแก่จาวบ้านจาวเมืองว่า กระดุมเม็ดใด ถ้าใส่ผิด กระดุมเม็ดต่อไปนั้นก็ผิดหมด หมายความว่าถ้ากึ๊ดใจ๋เนี่ยบ่ดีแล้ว มันก็บ่ดีไปหมด ถ้ากึ๊ดใจ๋ว่าจะทำดีเหมือนกับกระดุมเม็ดแรก มันถูก มันก็ถูกต้องไปหมด วันนี้จึงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟังแถมครั้งนึ่ง เกยมีคนโทรศัพท์มาถามว่า ขอหื้อตุ๊ลุงเล่าเรื่องเศรษฐีขี้จิ๊ แล้วไปต๋ายไปเกิดเป๋นหมา ก็เพราะใจ๋มันขี้จิ๊ ใจ๋มันตระหนี่ แล้วไปเกิดเป๋นหมาเฝ้าทรัพย์สมบัติตั๋วเอง นิยายธรรมะเรื่องนี้จื้อว่าโตไทยพราหมณ์ เกิดมาท่ามก๋างป้อแม่ตี้มีทรัพย์สมบัติมหาศาล แล้วป้อแม่บ่กิ๋นบ่ตานสักอย่าง แม่ต๋ายไปก่อนเหลือกับป้อ จะกิ๋นกั๋วผลาญ จะตานกั๋วเสี้ยง มีถลายคำอันนึ่ง เปิ้นฮ้องถลาย มันจะเป๋นถาด นี่ก็ถลาด ถาดทองคำ จะเอาหื้อใผก็เปิ้น เปิ้นฮู้ เอาไปฝังไว้ ปรากฏว่าภายหลังโตไทยพราหมณ์นี่ต๋ายแล้วไปเกิดเป๋นหมา แล้วอยู่กับลูกสาวของตั๋วเอง หมานั้นก็ฮู้กำ จ๋ำเยียะหยังก็เยียะได้หมดต๋ามนิสัยของหมา ปกติหมานี่เปิ้นจะเห่าจะคาง ง่ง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  หมาตั๋วนี้ฮ้องบ่เหมือนเปิ้น ฮ้องงืด งืด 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 ฮ้องตึงวัน ตึงวัน ตึงวัน เจ้าของหมาอันเป๋นลูกในอดีตเมื่อเป๋นคน ก็ฮ้องอยู่หั้นน่ะ ก็เลยถามว่า หมาเฮ้ย ไปฮ้องหยังจาอั้น เป๋นจาใด มันก็ฮ้องงืดงืดงืด ออกนอกบ้านไป เจ้าของก็ไปตวย ไปเข้าไปเข้า ไปเถิงตี้หลุมฝังถาดไว้ เอาตี๋นเข้าเขี่ย คดอย่างเฮาหันหมาคดฮูเนี่ย คดดม คดดม เจ้าของหมาก็ว่า เอ๊ะ อะหยังมีสักอย่างก้า ล่นไปเอาเสียมปิ๊กมาขุดลง ขุดลง เป๋นไปได้ถลายคำ ขึ้นมาเอามาไว้ แล้วหมาตั๋วนั้นก็ต๋าย อกแตกต๋ายเลย มันห่วงทรัพย์สมบัติของมัน อันนี้มีคนโทรศัพท์มาถามตุ๊ลุง ตุ๊ลุงก็เลยเล่าหื้อฟังจาอี้ เพราะจิตใจ๋ยังห่วงอาลัยทรัพย์สมบัติเก่าของตน ต๋ายไปเกิดเป๋นงูก็มี เฝ้าทรัพย์สมบัติตั๋วเก่า บ่ไปตี้ไหน มีคนปะกั๋นบ่อยๆ เพราะว่าเฝ้าทรัพย์สมบัติของตั๋วเอง แล้วมีป้อออกแถมคนนึ่งโทรศัพท์มาถามตุ๊ลุงเมื่อตะวา ก่อนตี้จะจบรายก๋านว่า มิจฉาวณิชชา คือขายครัวตี้บ่เป๋นประโยชน์ตี้จะเดือดร้อน ในพระพุทธศาสนาเปิ้นว่ามิจฉาวณิชชา วณิชชานี่คือค้าขาย มิจฉานี่ของบ่ดี ในฐานะตี้เฮาเป๋นชาวพุทธ อยากจะหื้อใสสะอาด ขายอะหยังพ่องตี้มันบ่ดี เมื่อตะวานี้ตอบไปได้สามกำ นึ่ง ค้าขายมนุษย์ สอง ค้าขายยาพิษ สาม ค้าขายศัสตราอาวุธ ข้อตี้สี่นี้ค้าขายยาเสพติด ของเมา ของดื่มของเมา ห้านี้ค้าขายสัตว์ตี้เปิ้นจะเอาไปฆ่า มีห้าข้อตวยกั๋น เพราะลูกสาวเปิ้นต้องก๋านใค่ฟัง แล้วจะเอาไปตอบในโฮงเฮียน มีห้าข้อตวยกั๋น เอาคนไปขาย ค้าขายมนุษย์ ค้าขายยาพิษต่างๆ ตี้กิ๋นเข้าไป สาบเข้าไปแล้วต๋าย ค้าขายศัสตราอาวุธ ขายหอก ขายดาบ ขายปืน ค้าขายของมึนเมา มีสุรา ยาเมา ค้าขายสัตว์ตี้เปิ้นเอาไปฆ่า ในฐานะตี้เป๋นเฮาชาวพุทธ ควรงดเว้นขายห้าอย่างนี้ เพราะแต่ละอย่างนั้นมันเป๋นพิษเป๋นภัย ล่อแหลมต่อชีวิตเป๋นอย่างมาก เอาคนไปขาย จะไปขายโดยวิธีใดก็ต๋าม ขายคนต่างด้าวเอามาขายต่อ เอาคนบ้านเฮาจุเอาไปซาอุดีอาระเบีย เอาไปจอร์แดน เอาไปตี้ต่างๆ ไปเถิงแล้วบ่มีงานหื้อเปิ้นทำ จุเปิ้นเอาไปว้าเหว่อยู่ในบ้านเมืองเปิ้น อันนี้เปิ้นบอกว่าเป๋นบาปเป๋นก๋รรมอันหนัก ลองกึ๊ดใจ๋กอย ถ้าเปิ้นเยียะหื้อเฮาเจื้ออั้น แล้วเฮาจะเป๋นใจ๋เป๋นเจื้อใดพ่อง จะว้าเหว่อยู่ในต่างประเทศบ้านเปิ้นเมืองเปิ้น ไปถามใผอู้ก็บ่ฮู้เรื่อง อะหยังมีตี้ไหนก็บ่ฮู้เรื่อง ว้าเหว่อยู่ต่างบ้านต่างจอง บุคคลคนนี้ ถ้าทำเจื้ออี้ได้ จะฆ่าลูกได้ ฆ่าเมียได้ ฆ่าป้อฆ่าแม่ได้ ก๊าขายมนุษย์ หรือจุละอ่อนไปขายไปบำเรอบำรุงคนตี้มีก๋ามารมณ์รุนแรง ขายแม่ญ่าแม่ญิงหมู่นี้เป๋นต้น อันนี้เป๋นก๊าขายมนุษย์ตังนั้น ในฐานะตี้เฮาเป๋นจาวพุทธ เปิ้นบอกว่าอาชีพตี้เป๋นมิจฉาชีพ บ่ควรตี้จะดีทำ อาชีพทุจริต เดือดร้อน ลองกึ๊ดใจ๋ดีๆ เน่อ บางคนก็บ่เกยได้ยินกำเตื้อนะ บ่ฮู้ว่ากิ๋นหัวคิวหัวเคิวนี่ก็แม่นกั๋นหมดอะ ก๊าขายมนุษย์หมด กิ๋นแฮงเปิ้น ตั๋วบ่ได้ออกบ่าออกแฮง ใจ๊สมองทุจริตอย่างเดียว ขอหื้อได้สตางค์เป๋นดีกั๋น บุคคลตี้เฮาขายไปแล้วจะตุ๊กจะยากจะลำบากลำบนเต้าใด ถ้าเปิ้นจุเอาลูกเฮาไปขาย เฮาจะเจ็บใจ๋ก่อ เฮาจะม่วนใจ๋ก่อ เฮาบ่ได้กึ๊ด ลองเป๋นลูกเฮาหลานเฮา หรือว่าจุเมียเฮาละจากเฮาไป มันจะว้าเหว่ขนาดไหน บุคคลจ๋ำพวกนี้ เปิ้นว่าคบหาสมาคมบ่ได้ มุ่งแต่จะเอาเงินอย่างเดียว มันหมดในจาตินี้ กิ๋นจาตินี้ก็หมดจาตินี้ สอง ศัสตราอาวุธ ตั้งแต่ลูกปืนและปืน หมู่นี้เอาไปฟันหยังก็บ่ได้ นอกจากเอาไปยิงกั๋น เอาไปล่าสัตว์ต๋าย เอาจีวิต ปิดจีวิตเปิ้น เปื้อเอาร่างก๋ายเปิ้นมาใจ๊ ยิงกั๋นฆ่ากั๋น เดือดร้อนตึงวันก็เพราะมีคนขายอาวุธ ขายมีด มีดตี้เอาใจ๊เยียะก๋าน มุยตี้เอาใจ๊เยียะก๋าน อันนี้คงจะบ่เป๋นหยัง มีดแถมอย่างสปาร์ตาก๋านหยังก๋านี่ มันเอาใจ๊ก๋านหยังบ่ได้ นอกจากจะไล่ฟันกั๋นอย่างเดียว อันนี้เปิ้นว่าเฮาบ่ควรเอามาก๊ามาขาย ขายมีด ขายอาวุธตี้ฆ่ากั๋น นึ่ง ขายมนุษย์ สอง ขายศัสตราอาวุธ สาม ขายยาพิษตี้กิ๋นเข้าไป ดมเข้าไปแล้วมีอันตราย ปิดจีวิตคน ไปถูกยาพิษเหียแล้วต๋ายกับต๋าย ในฐานะตี้เฮาเป๋นชาวพุทธ เปิ้นก็ว่าบ่ดีเอามาขาย มันจะทำหื้อคนได้พรากจากกั๋นอยู่ดีๆ ไปถูกยาพิษต๋าย บ่ว่ายานั้นจะเป๋นยาเบื่อคนกา เบื่อสัตว์กา เบื่อปูเบื่อป๋าก็ต๋าม ถ้าเฮาเป๋นชาวพุทธตี้เคร่งครัดต่อศีลต่อธรรม บ่ดีเอามาขาย แล้วมีแถมอันนึ่งเรียกว่าขายสุรายาเมา กิ๋นไปแล้ว มันบ่สร้างสรรค์ ผัวกิ๋นก็มาเดือดร้อนกับเมีย เมียกิ๋นก็เดือดร้อนกับลูกกับเต้า ตุ๊เจ้ากิ๋นแถมซ้ำฮ้าย คุณงามความดีตี้ทำมาสร้างวัดสร้างวา หมดลึหมดลึง ตุ๊เจ้าเมาเหล้ากิ๋นเหล้า บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง สะเปะสะปะอยู่ในวัด หันจ๊างตั๋วเต้างู หันงูตั๋วเต้าจ๊าง กิ๋นเข้าไปแล้วเผลอสติ ทำหื้อสติขาด เป๋นคนฮึกเหิม เป๋นคนปากกล้ากางแข็ง ใผสอนบ่ได้ เพราะว่าน้ำเหล้ามันซึมเข้าในสมอง เถิงจิตเถิงใจ๋ เตื้อเฮาเป๋นดีเสียดาย คนจัดดี ไปเป๋นทาสของน้ำเหล้าไปเหียแล้ว เพราะมีคนเอาไปขาย ตุ๊ลุงไปหันวัดนึ่ง เปิ้นมีก๋านอบรมศีลธรรมกั๋น เปิ้นปัดปั่นกั๋นไปนุ่งขาวห่มขาว ขาวเผือกขาวเผือก เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ โอ้ เตสน์ได้ดีวันนั้นเกือบ 2 ชั่วโมง แล้วเปิ้นมีกิจกรรมอย่างต่างๆ ตี้จะต้องทำแถม เฮาก็เลยลาเปิ้นมาก่อน พอออกประตู๋วัดมาเอาเหียแล้ว ตั้งโต๊ะขายเหล้า สุมกั๋นหั้นเป๋น 10 ป๋าย เปิ้นไปฟังเตสน์บ่ไป นั่งแวดวงเหล้า แมะก๋ำแปงวัดหั้นละ อะหยังเป๋นล้ำเป๋นเหลือ มันบ่มีอาชีพตี้จะต้องทำนะกะ มันน่าละอายหื้อตั๋วเก่า น่าละอายหื้อเจ้าหมู่ ใผๆ ก็ไปวันนั้น ไปปะใส่ร้านเหล้า ตุ๊ลุงว่าต้องพิจารณาเหียก่อน มันอาจจะได้สตางค์ละ เพราะว่าขายดีอะ เพราะว่าวันนั้นเปิ้นบ่ขายลูกจิ๊น ขายปลาบึก ขายจิ๊นทอดอะหยังกั๋น แต่บ่มีเหล้า แต่ร้านนั้นขายดี เป๋นชาวพุทธแล้วบ่ควรทำเจื้ออั้น มันหมดท่าไปเหียบ่ตกบ่เสี้ยง ตลอดเถิงยาบ้ายาเมาอย่างต่างๆ ตี้เขาขายกั๋นตึงวันตึงวันเนี่ย มุ่งแต่จะได้เงินอย่างเดียว พอเปิ้นจับได้ยับได้ถูกข้องถูกขังก็อ้อนวอน ขอความเป๋นธรรมเต๊อะ บ่เกยทำกำเตื้อ ครั้งนี้เป๋นครั้งแรก ศาสนาเฮานี้ต๋ามเสรีภาพ แต่ต้องพิจารณาเหียก่อน ถ้าบ่มีกฎหมายบ้านกฎหมายเมืองเหียแล้ว คนเฮาจะทำไปเลย เตื้อก็เป๋นเจ้าเป๋นนาย เป๋นคนฮู้คนหนวกแต๊ แต่จิตใจ๋นี่บ่ฮู้บ่หนวกไปเหีย ไปอยู่ตี้ไหนก็เหม็นโอ้เหม็นสาบ คนเล่าหน้าจ๋าขวัญกั๋น ยิ่งเป๋นตุ๊เจ้าพระนายไปเยียะจาอั้นแถมซ้ำฮ้าย เพราะคนขายมันขายน้ำเหล้า กิ๋นแล้วมันบ่สร้างสรรค์ กิ๋นแล้วมีแต่ทำลายบั่นทอนจีวิตของคน เกิดโรคภัยไข้เจ็บ ติฉินนินทา ผัวเมียผิดหัวกั๋น อันสุดท้าย ฆ่าสัตว์ตี้เปิ้นจะเอาไปฆ่า ฮู้อยู่ว่าเปิ้นจะเอาไปฆ่า แล้วเอามาขายเข้าโฮงงาน มีเป๋อเลอะเป๋อเต๋อ รวย แต่หาความสุขบ่ได้ ปายหลังมาปอเฒ่าแก่น้อยเต๋มไปด้วยโรคภัยไข้เจ็บ เงินตี้ขายงัวขายควาย ขายจีวิตเปิ้นไปฆ่า เอามายาตั๋วหื้อติ๊กๆ โรคภัยไข้เจ็บมาเบียดเบียน เพราะฉะนั้นในฐานะตี้เฮาเป๋นชาวพุทธ เป๋นพุทธบริษัท เป๋นลูกของพระเจ้าแผ่นดิน ลูกของพระพุทธเจ้า บ่สมควรอย่างยิ่งตี้จะก๊าขายสิ่งห้าอย่างนี้ วันนี้ได้เอากำตี้ป้อออกเปิ้นโทรศัพท์มาถาม หื้อตุ๊ลุงอธิบาย อธิบายไปเรียบร้อยกู้อย่างแล้วเน่อ เปื้อหื้อญาติหื้อโยมได้มีความเข้าใจ๋ ไปนับได้นับก๊า นับได้นับขาย ของบ่ดีเอาไปหื้อเปิ้น ของดีเอาหื้อตั๋ว ถ้าคนเฮาต๋ายไปเหียหมดในโลกนี้ เฮาจะอยู่จาใด ตึงวันนี้จ๋ำเป๋นจะต้องอาศัยพลโลก เปิ้นก็เปิ้งอาศัยเฮา เฮาก็อาศัยเปิ้น คนเยียะไฮ่ใส่สวนก็อุ่นใจ๋ขาย คนขายก็เปิ้งคนเยียะไฮ่ใส่สวน เอาผักเอาไม้ในไฮ่ในสวนเปิ้นไปขายเอากิ๋นก๋ำไร หื้อมีจิตใจ๋เที่ยงตรงเที่ยงธรรม มันมีความจ๋ำเป๋นตี้คนเฮาจะต้องศึกษาพระธรรมกำสอน ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลาย หันว่าสมควรตี้เฮาจะหลีกเว้นสิ่งเหล่านี้เหีย ก๊าขายถูกต้องต๋ามศีลต๋ามธรรม ผักไม้ไส้เคือหมู่นี้ เป๋นอาหารก๋านกิ๋น หื้อคนได้สร้างสรรค์ หื้อคนได้อยู่เย็นเป๋นสุขต่อไป เปื้อหื้อวุฒิจ๋ำเริญใจ๋สืบต่อไป เจริญก้าวหน้า อันนี้ก็ขอนำมาฝากมาฝังไว้ ถ้าใผได้ก๊าได้ขาย มอกปอฮ้ายปอดีก็ยั้ง ได้ก็ไปก๊าขายอันอื่นเหีย ถ้ายั้งบ่ได้ก็ปอฮ้ายปอดีเหียก่อน บัดเดี๋ยวนี้มัน 6 โมงป๋ายละ ฮัลโหล ครับ ขอถามปัญหาครับผม ปัญหาว่า อาหารของความโกรธกับอาหารของความบ่โกรธ อาหารของความโกรธ ครับ และอาหารของความบ่โกรธ ครับผม คืออะหยัง ครับ อาหารตางใจ๋เนี่ย ครับ เจริญพร อาหารของความโกรธนั้น มันจะเข้าในตางต๋า ตางหู ตางฮูดัง แล้วก็ตางลิ้น ถ้าต๋าไปสัมผัสของตี้เฮาบ่เปิงใจ๋ อันนี้จะทำหื้อเฮาโขด อย่างคนตี้เฮาบ่ปอชอบตั๋วใด แล้วไปหาไปปะใส่ก๋านก๋างต้าก๋างตางเลยโขด กิ๋นแหนงได้มาเหง้า ไปปะใส่บ่าห่านี่ แล้วคนเฮาก็แปลก ของดีๆ บ่ชอบ ไปชอบของบ่ดีปู้น เตื้อไปปอยไปลาม ไปปะใส่หมู่เดียวกั๋น ไปถาม มาด้วยใผ มาคนเดียวนะ ไอ้วอกนั้นมากา เนี่ย อันเนี้ยคืออาหารของความโกรธ เข้าตางหู ไปได้ยินกำตี้บ่ดีบ่ดัก ก็โขด บางเตื้อเปิ้นบ่ว่าหื้อเฮาสักหน่อย ก็ลูบไปเซาะหาอยู่ กำบ่ดี เข้าตางฮูดัง ไปสาบกลิ่นตี้บ่ดี เหม็น ก็โขด เข้าตางลิ้น ลิ้นไปแตะต้องใส่เผ็ดกาเก็มกาก็โขด อันนี้เรียกว่าอาหารของความโกรธ คือกามคุณตังห้า รูป เสียง กลิ่น รส โผฏฐัพพะ ไปนั่งใส่บ่าหินกา ไปย่ำใส่บ่าหินกา นี่เป๋นโผฏฐัพพะ เตื้อไปต้าวเหีย อันนี้เรียกว่าอาหารของความโขด อาหารของความบ่โขดนั้นก็คือ บ่ยินดี บ่ยินฮ้าย หันก็สักแต่ว่าหัน ได้ยินก็เหมือนกับบ่ได้ยินมัน ต๋ามเรื่องต๋ามราวของมัน ได้สาบเหมือนกับบ่สาบ ได้ลิ้นสัมพันธ์กั๋นว่า เรียกว่า มันเกิดเวทนาขึ้น วิธีบ่หื้อเวทนาก็บ่ยินดี บ่ยินฮ้ายกับมัน ถ้ายินดีกับมันก็เป๋นอาหารโขด ถ้าบ่ยินดีกับมันก็เรียกว่าอาหารของความบ่โขด หื้อพิจารณา พระสัมมาสัมพุทธเจ้าเกยถูกหมู่เดียรถีย์ด่า ไปบิณฑบาตก็โดนด่าตึงวัน หัวหมดพ่อง ขี้คร้านพ่อง เกิดมาตึงเตื้อบ่เยียะเวียกบ่เยียะก๋าน เพราะว่าไปมุ่งแต่สมบัติวัตถุนักล้ำไป จ๋นวันนึ่งพระอานนท์บอกว่าพระสัมมาสัมพุทธเจ้า ย้ายจากตี้นี่ไปเหียเต๊อะ เพราะเขาด่านักล้ำไป หมู่เดียรถีย์ หมู่บ่มีศาสนา พระพุทธเจ้าบอกว่าย้ายไปตี้ไหน ย้ายไปบ้านหั้นบ้านนี่ ถ้าเขาด่าแถมเยียะจาใด จะย้ายไปแถมติ๊กติ๊ก บ่ฮู้จะแล้วสักเตื้อ อยู่ต่อสู้ไปนี่ก่อน เพราะเฮาบ่ใจ้เป๋นคนอย่างตี้เขาว่า อยู่ต่อสู้ไปก่อน เมินเข้า เมินเข้า เขาใจ๋อ่อน เขาขี้คร้านด่า แล้วไปฟังธรรมกำสอนของพระพุทธเจ้า เกิดความเลื่อมใสมา พวกเดียรถีย์หมู่นั้นก็กลับเข้ามานับถือพระพุทธเจ้า เหมือนกับนายกบ่าเดี่ยวเนี่ย หายใจ๋เข้าก็โดนด่า หายใจ๋ออกก็โดนด่า เยียะหยังตึงบ่ได้ ดิ้นตังใดบุบตังหั้น จ๋นบ่ดิ้นบ่ต้วงอย่างตึงวันนี้ จะเอาระเบิดไปฆ่าเปิ้น ตำรวจยับได้เอาไปมาโดนน่ะเมาะ หาว่าสร้างสถานการณ์ขึ้นมาคนเดียว หาว่าฝ่ายตรงกั๋นข้าม ปั้นเรื่องปั้นราว เปื้อจะประกาศตั๋วเป๋นเอกภาพ เป๋นใหญ่เป๋นโต หมู่นี้เป๋นต้น ใส่ร้ายป้ายสีคนอื่น จะเอาเปิ้นต๋าย เอาไปมาไปยกโต้ษหื้อเปิ้นหาเมาะ หมู่นี้เป๋นต้น ต้องอยู่ทนต่อไป เปื้อหื้อจาวโลกพิสูจน์ว่าตั๋วเองบ่มีความผิด อย่างตี้เขาว่า ว่าเปิ้นโกงชาติ ลาบ่าลาตั้งม็อบกั๋นขึ้นว่ากู้ชาติ ทั้งๆ ตี้ในหลวงเปิ้นก็บอกว่า ชาติของเฮายังบ่ล่มบ่จ๋มเตื้อ ไปกู้เอาอะหยัง ว่ารัฐบาลโกงชาติ กฎหมายบ้านกฎหมายเมืองก็มีอยู่ ไปหื้อคนโกงได้ง่ายๆ จาใด จะต้องฟ้องก่ะ ถ้ามีหลักฐานก็ต้องฟ้องก่ะ อันนี้ใส่ร้ายกั๋น ต้องทนเอาไว้ ฮัลโหล เจ้า ไหว้สาเจ้า อันหลวงพ่อเจ้า ถามปัญหาเนาะ บ่ใจ้ถามตุ๊ลุงนะ ถามคนอื่นก็ได้ก่ะเจ้า ได้ก่ะ ว่าคุณของพุทธเจ้าสามประก๋านประกอบด้วยอะหยังพ่องเจ้า ถามแถมกำเนาะ คุณของพระพุทธเจ้าสามประก๋าน อ๋อ ประกอบด้วยอะหยังเจ้า ถามคนอื่นนะเจ้า บ่ใจ้ถามตุ๊ลุงนะ ถามคนอื่นเนาะ เจ้า บังอาจถามตุ๊ลุงบ่ได้ บ่บังอาจ ใผตอบได้ตอบมาเน่อ เจ้า พุทธคุณสาม คุณของพระพุทธเจ้าเจ้า พุทธคุณนะ อะไรบ้าง ใผตอบได้ตอบมาเน่อ แม่ออกเปิ้นใค่ฮู้ พระครูคำมูลวรธัมโมจะเทศน์ธรรมกำเมือง เรื่องความกตัญญู ฮัลโหล ฮัลโหล ครับผม เออ ก็อันผมว่าอี้เนาะ เรื่องก๋านน้อยก๋านน้อยมันต้องอู้เนาะ ฮะ ทำดีกว่าเนาะ ฮะ มันต้องอู้เนาะ เอาทำดีกว่าเนาะครับ โอ้ ก็เป๋นธรรมก่ะ บ่ใจ้ธรรมเป๋นหยัง เปิ้นถามมาว่าอะหยังเป๋นเหยื่อของความโกรธเนี่ย ครับ เออ เป๋นธรรมลูก ฟังดีๆ เน่อ ป้อออก แม่ออก ตุ๊ลุงบ่ได้ไปก๋านบ้านก๋านเมือง เฮายกตั๋วอย่างหื้อฟัง ฮัลโหล ครับ ไหว้สาถามปัญหา เก้าปัญหาครับ พระปัญญาธิคุณ วิสุทธิคุณ มหากรุณาธิคุณครับ เออ ตี้ครับ ตอบมาแล้วเน่อ แม่ออกเน่อ คุณของพระพุทธเจ้ามีสามอย่าง ปัญญาคุณ วิสุทธิคุณ มหากรุณาธิคุณ ฮัลโหล ฮัลโหล สวัสดีครับ เออ กราบนมัสการตุ๊ลุงครับ เออ ขอถามปัญหาหน่อยครับ เออ คำว่าคนสองโลกนี้หมายความว่าอย่างไรครับผม คนสองโลก ครับผม เออ ใผตอบได้ตอบมาเน่อ คนสองโลก เอา คนสองโลกนี่คือคนเจื้อใด ใผได้ตอบมาเน่อ เหยื่อของความโกรธนั้น เข้าตังหูตังต๋า แล้วก็เข้าตังใจ๋ตวย ฮัลโหล ฮัลโหล นมัสการเจ้า เออ จากละปูนเน่อ โอ้ ละปูนปู๊นก่อน มันล่องเจ้า มันล่อง เจ้า เออ เออ บ้านล่องหนองเต่า เจ้า อย่าไปหื้อมันท่วมใจ๋ เจ้า เรียนนะเจ้า เออ เจริญพรเน่อ เออ เจริญพร โอ้ ดีแต๊ จะไปหื้อมันท่วมใจ๋เน่อ ท่วมก้าน้ำก้าเฮือนปอละ ถ้าท่วมใจ๋นี่มันตุ๊กใจ๋เน่อ ฮัลโหล เออ ในพุทธศาสนาสอนว่าจะไปหื้อมันท่วมใจ๋ เออ ท่วมก้าเฮือนก็ปอละ ถ้าท่วมใจ๋นี่มันบ่แห้งง่ายๆ นะ เจ้า อ๋อ จะไปหื้อมันท่วมใจ๋ ทรัพย์สมบัติภายนอกมันเป๋นบ่ใจ้ของเฮา มันเป๋นของตี้เฮาอาศัยมันชั่วครั้งชั่วคราวบ่ดาย อย่าไปตุ๊กใจ๋ตวยมัน ถ้าตุ๊กใจ๋ตวยมันก็กระวนกระวาย ทีวีก็หมด ตู้เย็นก็หมด พัดลมก็หมด ตุ๊กใจ๋ตวยมันแถม จีวิตยังมีหมู่นี้หาได้อยู่ แต่จิตใจ๋ของคนนี่มันหาได้ยาก เออ ขอโต้ษเน่อ ป้อออกแม่ออก ตี้เข้าใจ๋ผิด กึ๊ดว่าตุ๊ลุงอู้ก๋านบ้านก๋านเมือง ฮัลโหล ครับ ไหว้สาถามปัญหาครับ เออ ความสำรวมกายวาจาในทางพระพุทธศาสนาเรียกว่าหยัง เออ สำรวมก๋าย สำรวมวาจ๋าใจ๋ ตางศาสนาเรียกว่าอะหยัง คนสองโลกคือคนจาใด มีปัญหาอยู่สองข้อนี้ ใผยังบ่ได้ตอบเตื้อเน่อ ความสำรวมกายวาจาใจ๋เรียกอะไร ฮัลโหล เจ้า เออ เจ้านั่งกู โอ้ ได้เป๋น 10 ปี๋บ่ปะกั๋น ปล่อยเปิ้นตอบ เปิ้นตังใจ๋ เปิ้นบ่ได้อู้ตุ๊ลุงเนาะ เออ เออ แต่ถ้าขอโต้ษตุ๊ลุง แจมไปอย่างเอี้ย อู้สอนในธรรมนะตุ๊ลุง สอนในธรรมก่ะ สนับสนุน เออ เจ้า เต๊อะเจ้า เออ นมัสก๋านเจ้า เจริญพรเน่อ บ่โขดบ่เกียจหยัง สอนหื้อเปิ้นเข้าใจ๋ หื้อเปิ้นฮู้ ยกตั๋วอย่างหื้อฟังบ่ดาย เปิ้นก็เลยว่าเฮาอู้ก๋านบ้านก๋านเมือง เออ มันเป๋นไปอย่างเอี้ย คนเฮาจะพยายามเน่อ ฮัลโหล นมัสก๋านครับ เออ เออ เรื่องของธรรมะกับก๋านบ้านก๋านเมือง ถ้าคนอยู่ในก๋านเมืองบ่มีธรรมะ หยังจะเกิดขึ้นครับ อะหยังจะเกิดขึ้น ครับ น่ะ น่ะ ก็ว่า หันอยู่น่ะ เออ เออ กรุงศรีอยุธยาโดนเผา บ่ใจ้เผาก้าบ้านนะครับ เผา เออ เผาวาหมดเนาะ เออ พระเจ้ามาขว้างลงห้วย ก๋ายเป๋นห้วยพระเจ้าเลย ห้ามกั๋นบ่ได้ครับ เออ คุณธรรมกับธรรมะนี่ เออ ก๋านบ้านก๋านเมืองมันจะต้องไปตวยกั๋น โอ้ คนบ่มีศีลมีธรรมนั่นแหละ ครับผม เนี่ย หื้อคนมีศีลมีธรรม ครับ เดือดร้อนทั่วประเทศ ครับ เนาะ ครับผม เฮายกตั๋วอย่างหื้อฟัง นั่นครับ นายกรัฐมนตรีเป๋นนายกรัฐมนตรีของประเทศไทยนู่นเนาะ เออ เนาะ ของใผคนใดคนนึ่ง ทั้ง แจ้ของใผ คนใด นายกบ่ดี แล้วก็มันจะเยียะหื้อบ้านเมืองเฮาฉิบหาย อันนี้เปิ้นเยียะดีมาลูกครับเนาะ เนาะกะ ครับผม ก็ขอฝากไว้ เออ กับอ้ายตี้เข้าใจ๋ผิดตวยเน่อ เออ ครับ นมัสการครับ ตุ๊ลุงก็ขอขอบคุณตี้เปิ้นเข้าใจ๋ผิด เนี่ย อย่างเฮาจะยกตั๋วอย่าง ก็บ่ยกตั๋วอย่าง มันบ่เข้าใจ๋ ฮัลโหล ครับผม เออ ถ้าหากว่าตุ๊เจ้าพระเนี่ย บ่เทศน์ธรรมะหื้อนักก๋านเมืองฟังนะครับ นักก๋านเมืองก็จะบ่มีธรรมะครับ ถ้าตุ๊เจ้าเทศน์หลักก๋านของ หื้อนักก๋านเมืองฟังเนี่ย แบบความโลภความโกรธความนะครับ เออ อันนี้ถูกต้องครับผม ขอสนับสนุนครับ สนับสนุนใผ สนับสนุนตุ๊ลุงอะครับ เออ นั่นกะ ครับ ขอสนับสนุน โอ้ ยกตั๋วอย่างหื้อฟัง ครับ ว่าคนบ่มีศีลมีธรรมเนาะ จะฆ่าเปิ้นแต๊ๆ ก็ว่าเปิ้นสร้างสถานก๋ารณ์ แต่เอี้ย เปิ้นไปฟังผิดไปเหียเลย ก็คนมันขาดศีลขาดธรรมนั่นเอง ถ้าคนไทยเป๋นอย่างอี้หมด บ่มีหัวหน้า บ่มีใผตักใผเตื๋อน ว่าอย่างนี้ก็โขด ว่าอย่างนี้ก็โขด มันไปเป๋นบ้านเป๋นเมืองจะใด ฮัลโหล เจ้า สาเจ้า ขอตอบปัญหา แต่บ่ฮู้ว่าจะถูกก่อนะ เออ บ่แน่ใจ๋ เออ บ่แน่ใจ๋ 100% เออ คือก๋านสำรวมอินทรีย์อะเจ้า อินทรีย์สังวรอย่างสมควร สัง ก็จะถูกก่อนะ เออ นั่นกะ เจ้า สำรวมอินทรีย์หก ตา หู จมูก ลิ้น กาย ใจ เจ้า อย่าไปยินดี อย่าไปยินฮ้าย อันก็ถูกพ่องแล้วเนาะ เออ อย่าไปยินดียินฮ้าย สำรวมอินทรีย์หก หันก็หันอย่างนั้นนะ ได้ยินก็ได้ยินอย่างนั้นนะ บ่ยินดีบ่ยินฮ้าย สำรวมอินทรีย์หก ตา หู จมูก ลิ้น กาย ใจ คนสองโลกคือคนจาใด เปิ้นถามมาตะกี้นะ ใผตอบได้ก็ตอบมาเน่อ บ่ได้กับเกี่ยวก๋านบ้านก๋านเมืองหยังเน่อ ตุ๊ลุงอู้ซื่อๆ บ่อู้กดอู้โกง บ่เข้าตางใด บ่ออกตางใด หื้อผ่อเอาเหียก่อน อันนึ่งปอดาขันโตก ปอจะเข้าปากแล้ว อันนึ่งก๋ำลังจะมาเข้าอยู่ ตางใดดีตางใดฮ้าย จะกิ๋นอันใดอ้อ จะถ้ากิ๋นข้าวก๋ำลังมาอยู่กับขันโตก เอาอันใด หื้อมันเที่ยงตรงเที่ยงธรรม บางครั้งเฮาก็ไปฟังข้อมูลตี้มันบ่ถูก เฮาก็เลย คนตี้อู้เป๋นเจ้าเฮานายเฮาก็เลยหันเหไปเหียตางนั้น ตางใดหา ปะแก้เจ้า โอ้ บ้านปะแก้ ขอถามดีๆ เต๊อะ ตุ๊ลุงกายของกับของย่า มันกาย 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 โอ้ เขาเจ้าเอาสองเดือนไปขังยังว่ากายแต๊ โอ้ จะไปกายมัน มาแล้วเปิ้นนัดไปกวดเบาหวานละ แล้วทีนี้ เออ ไปแล้วไปนั่งถ่าเปิ้นบ่ฮู้ห้องจริง เออ เปิ้นเยะหื้อเฮาหาย เปิ้นจะฆ่าเฮา โอ้ โอ้ ไม่กาย กาย กาย ไม่กาย เจ้า เออ สองเดือนเลยไปตื่นกาย โอ้ ถ้าไปบ่ฮู้จักใผนี่ก็กาย โอ้ โอ้ ตุ๊ลุงเข้าไปแล้วก็เหมือนกับลูกกับหลาน โอ้ เข้าไปแล้วตุ๊ลุงมาแล้ว จั่งน้ำหนักเหก่อน อันนี้ก็จั่งเหมือนกัน เออ วัดความดันเหก่อน เจ้า เออ วัดความไข้เหก่อน แล้วก็ อ้อมกาย ไปหันหน้าหันต๋าก่อน โอ้ ของอู้กั๋น ไหว้สาตะอี้นะ เจริญพร เจ้า เจริญพร เออ บ้านปะแกก็เป๋นโอ่งว่าตุ๊ลุงกายกา มันกาย เฮาก็ทำอกทำใจ๋ได้ เออ ป้อออกแม่ออก อารมณ์ของเฮานี้มันมีอยู่หลายอารมณ์ตวยกั๋น ฟังไปเรื่อยๆ เน่อ ตุ๊ลุงจะย้างเหียก่อนเน่อ วันนี้นะ วันพูกค่อยเอามาอู้กั๋น ฟังดีๆ ก่อน แล้วมาอู้กั๋น ยกมือไหว้เน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัชชิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะ ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง